พี่น้อง หลังจากครูบิ๊ก ภูมิลิน ครูแต่งเพลงประกาศทอง ชื่อเสียงโด่งดัง หลายผลงานเพลง ฮอยกอดปู่ยอดรวย หรือว่าจะเป็นของเต้าปะทู น้องซีเกม นั่น อดีตรักแม่กอง แล้วก็ฮอยใจบั้งไฟแสน โอ้ย ดังหลายผลงานเพลงนำกัน พี่น้องเอ๋ย หลังจากลาวมาตั้งหมอลำทำนองอุบล คณะซุปเปอร์บิ๊ก ซุปเปอร์บิ๊ก หวังแต่ตั้งไปหว่างเดือนที่แล้วนี่ พี่น้องเอ๋ย กระแสตอบรับดีมากๆเลย เป็นการปลุกกระแสระดมศิลปินชาวอุบล ปลุกกระแสหมอลำทำนองอุบล หลังจากซบเซาไปหลายปี พี่น้องเอ๋ย ตอนนี้หมอลำที่ตีตลาดอยู่ทุกวันนี้ คือทำนองขอนแก่น ไม่ว่าจะเป็นระเบียบวาทะศิลป์ รัตนศิลป์ ปฐมบันเทิงศิลป์ หมอลำใจเกินร้อย หมอลำเสียงวิหค หมอลำเสียงสะกิดใจ หมอลำขวัญใจแฟนๆ หมอลำคำผุน ส่วนใหญ่เป็นหมอลำขอนแก่นทั้งนั้น คณะดังๆนะพี่น้องเอ๋ย บัดนี้ลาวก็เลยมาปลุกกระแสหมอลำทำนองอุบล ตั้งหมอลำคณะซุปเปอร์บิ๊ก พี่น้องเอ๋ย โดยอาศัยเพื่อนฝูงหลายๆผู้หลายคนในวงการลูกหาวาสิทธิ์มาร่วมกันสร้างผลงานขึ้น พี่น้องเอ๋ย หลังจากนั้นได้รับการยอมรับเป็นตาหน่าย ราคาลาวก็น่าฟัง น่าฟัง ลาวเคาะราคาเริ่มต้นที่ 150,000 บาท 150,000 บาท ในฤดูกาลแรก ฝากเจ้าภาพพิจารณาแหน่เด้อครับ พะนะว่านั่นนะ ว่าแต่ลาวประกาศไป พี่น้องเอ๋ย เจ้าภาพหลั่งมาโคบโคบ หลายเพจก็ตีข่าวซอยกัน พี่น้องเอ๋ย เพจไหนแน่เนี่ย โอ้ บัดนี้คนนั้นจ้างบิวจิตไปขึ้นรับเชิญหลายหลาย เจ้าภาพนั่นก็สิเอาบิวจิต เจ้าภาพนี่ก็สิเอาบิวจิต แล้วก็เลยเขียนโพสต์ว่า เจ้าภาพเพิ่นคือจ้างบิวจิตมารับเชิญวงซุปเปอร์บิ๊กเกือบทุกงานแท้ เอาบทลำเลยบ่แม่ ว่าซั่น ถามบิวจิตว่าเอาบทลำเลยบ่ เจ้าคือสิได้มาได้สู่งานแท้ ผู้นั้นก็เอาบิวจิต ผู้นี้ก็เอาบิวจิต ให้ลาวมาเป็นตัวหมอลำนำแหน่อาจารย์ หลังจากลาวไปเป็นหมอลำขอนแก่นอยู่โดนเติบ ให้ลาวมาเป็นหมอลำอุบลนำแหน่บัดนี้เนี่ย เพิ่นเป็นเพื่อนกัน เรียนนำกันแต่สมัยอยู่ ม.ราชภัฏอุบลพุ้น บัดนี้ก็มาสร้างชื่อเสียงให้บิวจิตเนาะ เพราะลาวเป็นผู้แต่งฮอยกอดปู่ยอดรวย บิวจิตมาร้องดังเป็นตาหน่ายบัดนี้เนี่ย เพิ่นก็เลยมาช่วยงานกัน พี่น้องเอ๋ย บัดนี้เพจต่างๆก็ไปตีข่าวนี้บัดนี้เนี่ย สะเทือนวงการ อาจารย์บิ๊ก ภูมิลิน เปิดตัวหมอลำคณะใหม่ หมอลำซุปเปอร์บิ๊ก ราคาเริ่มต้น 1.5 แสน บ่าวเอ ลุยเกาะกาว พี่น้องเอ๋ย แล้วก็เพจใดอีกบัดเนี่ย เขย่าวงการหมอลำ เคาะราคาแรง 150,000 บาท เพจเกาะติดหมอลำ อีกเพจหนึ่ง เพจอุ้มอิ่ม ข่าวกระแส เปิดตัวด้วยราคา 150,000 บาท ฤดูกาลแรก หมอลำซุปเปอร์บิ๊ก ภายใต้การบริหารครูบิ๊ก ภูมิลิน ฝากเจ้าภาพไว้พิจารณา อุ้ย หลายเพจนำกัน พี่น้องเอ๋ย พากันตีข่าวว่าคณะของอาจารย์ซุปเปอร์บิ๊กเริ่มต้น 150,000 เด้อ พอแต่เริ่มต้น 150,000 อู้ เจ้าภาพหูผึ่งแล้วนะพี่น้องเอ๋ย เพราะสมัยซุมื้อนี้หมอลำมัน ส่วนใหญ่มันสิ 200,000 ขึ้น บางคณะ 300,000 ขึ้นพุ้น แฮ่งน้ำมันขึ้น แฮ่งแพง พี่น้องเอ๋ย ครูบิ๊กลาวมาเริ่มต้นราคาน่ารักน่ารัก 150,000 บาท ฤดูกาลแรก ฝากเจ้าภาพพิจารณาด้วย หมอลำทำนองอุบล ให้กลับมาฟื้นชีวิตอีกหนึ่งรอบ หลังจากซบเซาไปโดนเติบ พี่น้องเอ๋ย ฮุ่งเฮียงเหลียงเหลี่ยมตอนแรกๆเนี่ยแม่นสมัยอีพ่อทองคำ เพ็งดี อีแม่ฉวีวรรณ ดำเนิน ตั้งหมอลำคณะรังสิมันต์ ตอนนี้ทำนองอุบลดังดัง หลังจากรังสิมันต์ยวบลง อีพ่อปอสลาดน้อยส่งเสริม ฟื้นโตขึ้นใหม่ หมอลำคณะอุบลพัฒนา คณะปอสลาดน้อยส่งเสริม คณะเพชรอุบล โอ้ย หลายคณะตอนนั้นพี่น้องเอ๋ย บัดนี้ช่วงนี้ก็ยวบลงอีกพักหนึ่ง มาดูฝีมือของครูบิ๊ก ภูมิลิน จะทำให้หมอลำอุบลกระฉูดขึ้นมาอีกหนึ่งรอบหรือเปล่า ติดตามตอนต่อไปพี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ